আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে খুবই সুন্দর ওয়েদার, আর এই ওয়েদারো মনে চাইছে আমার জাল জাল পিয়াজি খাইতাম বাংলাদেশর হোটেলর স্টাইলে। তো এখানো আমি মেজারমেন্ট কাপে 1 কাপ ডাইল ভিজাইয়া, ওয়াশ করিয়া, ব্লেন্ড করিয়া নিছি। এখন অ্যাড করছি onion, fresh coriander, আর বেশ করি দিছি গ্রিন চিলি। এখন অ্যাড করমু স্পাইস, 1/3 teaspoon turmeric powder, half teaspoon থাকি একটু বেশি নিছি করিয়েন্ডার পাউডার, আর দিমু 1 টিস্পুন থাকি একটু বেশি সল্ট। দিয়া এখন ভালা করিয়া মাখাইয়া নিমু। মাখানি শেষ। এখন আমি পিয়াজি বানানি শুরু করমু। আগে থাকি আমি ফ্রাই প্যানো তেল দিয়া রাখছি, তেল গরম অই গেছে। এখন আমি পিয়াজি দেওয়া শুরু করমু। পিয়াজির কালারটা দেখউক্কা, খুব সুন্দর অইছে, খুবই ক্রিস্পি অইছে, দেখউক্কা। পিয়াজি ভাজা অই গেছে, এখন আমি রেড অনিয়ন দিরাম। আর এই পিয়াজির সাথে এই রেড অনিয়নটা খাইতে খুবই ভালা লাগে। এখন অ্যাড করমু green chilli, green চিলিরে আমি ছোটো ছোটো করি কাটিয়া দিছি। আর দিমু ফ্রেশ করিয়েন্ডার। এই পিয়াজিটার টেস্ট বাংলাদেশর পুরা হোটেলর পিয়াজির লাখান। মাশাআল্লাহ, দেখো দেখতে যে সুন্দর লাগের, খাইতেও খুবই মজার। তো আমার ভিডিওটা যদি ভালা লাগে থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।